ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަމޭ އަޅާ، ހެއްދެވި އިލާހުގެ ޙަޟްރަތަށް، ސިލްމާ ސަލާމަތް ދެއްވުމުން އިސްލާމް ދީނުގެ ނިޢުމަތަށް. ކީރިތި ނަބިއްޔާ އަށް ވަކިން ލައްވާށި ޞަލަވާތާ ސަލާމް، މޫރިތިވި އާލުންނާ އިތުރު އަޞްޙާބުންނަށް ގިނަގުނަ ސަލާމް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފްވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެން ގަބޫލުކޮށް އުޅުނު ގަބޫލުކުރުންތަކާ ބޯދާ ވިސްނުންތައް މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ފިލާ ގޮއްސި. އިހު އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ބޮލަކު ރިއްސިޔަސް، ބަނޑަކު ރިއްސިޔަސް، އޭނަޔަށް އެއޮތީ ސިހުރު ހާހޫރާގެ ކަންތައް ލައްވާލާފަ ކަމަށް. ހަމައެހެންމެ އިދިފުށަށް ދެމުމާ، ހޯއްގޮވާ ކެއްސުމާ، ދޮންފޫޑުވުން ފަދަ ކަންތައްތަކަކީ ސަފަރު ސަންތި ހަންޑި ފުރޭތާގެ ކަންތައް ލައިގަނެގެން ދިމާވާ ކަންތައްތައް ކަމަށް. ނަމަވެސް ދަންނަވަންތޯ، ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ މިއަދު އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮއްސި މިފަދަ ކަންތައްތަކަކީ މީގެ ބައެއް ބާވަތްތަކަކީ ޓީބީކަން، އަނެއް ބާވަތްތަކަކީ ތެލަސީމިއާކަން. ދަންނަވަން މިއުޅެނީ އަޅުގަނޑުމެންގެ ސިއްހީ ނިޒާމަށް ސައިންސާ އާ އީޖާދުތަކުގެ ސަބަބުން ތަރައްގީ ކުރެވިއްޖެ. އިތުރު ހަރުފަތަކަށްވެސް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވޭނީ ހަމަ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފްކޮށްލަން ހަމަޖެހިފަވާ ސުރުޚީއަކީ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައޭ މި ސުރުޚީ. އާދެ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް ތަރައްގީ ކުރާ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދު އަޅުގަނޑުމެންގެ ހަސްފަތާލުތަކުގަ ހުރި ޒަމާނީ ވަސީލަތްތަކުގެ އަދަދު އިތުރުކުރަން. ކެންސަރަށް ފަރުވާ ބޭނުންވާ ބަލިމީހުންނަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ރޭޑިއޯ ތެރަޕީގެ ވަސީލަތްތައް ގާއިމްކުރަން. އެމްއާރްއައި މެޝިންތަކާ ޑަޔަލިސިސް މެޝިންތައް އަޅުގަނޑުމެންގެ ހަސްފަތާލުތަކުގަ މަދު ވާހަކައަކީ އަބަދު އަބަދު އަޅުގަނޑުމެންނަށް އިވެމުންދާ ވާހަކަ. އެހެންކަމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ހަސްފަތާލުތަކުގަ މިފަދަ މެޝިންތައް ގާއިމްކުރަން. އަދި ތިބޭފުޅުން ނަޒަރު ހިންގަވާލައްވާ ކޮވިޑް 19ގެ އާލަމީ ވަބާޔަށް. އަޅުގަނޑުމެންނަށް މި އާލަމީ ވަބާއިން އަރާގަތުމަށް ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ ރާއްޖޭގަ ވެންޓިލޭޓަރުތައް މަދުވުން. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވޭނީ ރާއްޖޭގަ ޒަމާނީ ވަސީލަތްތައް މިފަދަ މެޝިންތައް އަޅުގަނޑުމެންގެ ހަސްފަތާލުތަކުގަ ގާއިމްކޮށްގެންކަން. އެހެންކަމުން ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އާދެ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވިއްޖޭ ވިދާޅުވެވޭނީ، ވާވު ތިނަދޫގަ ހުރިކަމުގަ ވިޔަސް، އައްޑޫ މީދޫގަ ހުރިކަމުގަ ވިޔަސް، ވެރިރަށް މާލޭގަ ހުރިކަމުގަ ވިޔަސް، އެ ލިބޭ ސިއްހީ ވަސީލަތްތަކަކީ ހަމަހަމަކަމާއެކު ކޮންމެ ރަށެއްގަ ހުއްޓަސް އެ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ލިބިގެން. އެހެންނަމަވެސް މިއަދު ހަގީގަތަކީ ކޮބާތޯ؟ މިއަދުވެސް ހަގީގަތަކީ ވާވު ތިނަދޫގަ ހުންނަ މާމަ ބަލިވީމަ އަންނަން މިޖެހެނީ ކަނޑު ހުރަސްކޮށް ވެރިރަށް މާލެއަށް. އަޅުގަނޑުމެން އެބަ ޖެހޭ ސިއްހީ ވަސީލަތްތައް ކޮންމެ ކަންކޮޅެއްގަ ހުއްޓަސް އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ހަދަން. އޭރުން އަޅުގަނޑުމެންނަށް ތައާރަފް ކުރެވޭނީ. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއަށް ޓެލެމެޑިސިން މިވަނީ ތައާރަފްވެފަ. ޑޮކްޓަރު ގޭގަ ހުރެގެން ވެސް އެއްކަލަ ވާވު ތިނަދޫގަ ހުރި މާމަޔަށް ފަރުވާ ދެވޭނެ ގޮތް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހެދެން އެބަ ޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ތަރައްގީ ކުރެވޭނެ. އާދެ، އަޅުގަނޑުމެން މިއަދު ގްރޭޑް 1ކުން 12އަށް ސްކޫލް ނިންމާ ދަރިވަރުންނަށް ސިއްހީ ނިޒާމަށް ނުކުމެވޭނެ ފުރުސަތުތައް ރާއްޖޭގަ ގާއިމް ކުރެވެން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މިއަދު ސިކުނޑީގެ ސާޖަރީއެއް ހަދަން ބޭނުންވީމަ ބޭނުންވަނީ ދިވެހި ނިއުރޮލޮޖިސްޓުން. ކުޑަކުދީންނަށް މިއަދު އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހި ނަރުހުންނާ ދިވެހި ޑޮކްޓަރުން. މިއަދު އަޅުގަނޑުމެން ބޯން މެރޯ ހައްދަން ބޭނުންވީމަ ބޭނުންވަނީ ދިވެހި ހެމަޓޮލޮޖިސްޓުން. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ އިންސާނީ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ގިނަ ކުރެވޭނެ ފުރުސަތުތައް ހޯދަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މިއަދު ބޭނުންވަނީ ރާއްޖޭގެ ދިވެހި ނަރުހުންނާ ދިވެހި ޑޮކްޓަރުންގެ އަދަދު އިތުރުކުރަން. އަޅުގަނޑުމެންނަށް މިއަދު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގެ ފުންނާބު އުސް ޑޮކްޓަރުންގެ ލަފަޔާ އިރުޝާދާއެކީ މިކަން ކުރެވެން އެބައޮތް. އެހެންކަމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ސައިންސާ އީޖާދުތަކުގެ އެހީގަ އިންސާނީ ވަސީލަތްތައް އަޅުގަނޑުމެންގެ ސިއްހީ ނިޒާމަށް އިތުރުކުރަން. އޭރަށް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ ތަރައްގީ ކުރެވޭނެ. އާދެ، ހާ އަލިފް އޮމަދޫގަ ހުންނަވާ ފޫޅުމާކަން ކުރެއްވި ހައްވަ ދާތަ ވިދާޅުވަނީ، މޮނީޓަރު ފޮތުގަ ވިހާ ކުދިންގެ ނަމާ، އެޑްރެހާ، ތާރީޚު ލިޔާ ޒަމާން މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ފިލާ ގޮއްސިއޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ތެރެއަށް މިއަދު ބިގް ޗެއިނާ ބްލޮކްޗެއިން، މާފްކުރައްވާ، ބިގް ޑޭޓާއާ ބްލޮކްޗެއިން ފަދަ ވަސީލަތްތައް މިވަނީ ތައާރަފްވެފަ. މިއަދު އަޅުގަނޑުމެންނަށް ނުޖެހޭ މޮނީޓަރު ފޮތުގަ ނަމާ އެޑްރެހާ ތާރީހު ލިޔާކަށް. އަޅުގަނޑުމެންނަށް މިއަދު މިފަދަ ވަސީލަތްތަކުގެ އެހީގަ ތަފާސް ހިސާބުތައް އެބަ ރައްކާ ކުރެވޭ. އަޅުގަނޑުމެންނަށް މިއަދު މިފަދަ ވަސީލަތްތަކުގެ އެހީގަ މިފަދަ މައުލޫމާތުތައް އަޅުގަނޑުމެން ނަހަމަ ގޮތުގަ ބޭނުން ކުރުމުގެ، ނަހަމަ ގޮތުގަ ބޭނުން ކުރެވުން ވެސް މިއަދު މިވަނީ ކުޑަވެފަ. ބްލޮކްޗެއިން ފަދަ ވަސީލަތްތަކުގެ އެހީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެހެންކަމުން ރާއްޖޭގަ ވެސް މިފަދަ ވަސީލަތްތައް ޤާއިމް ކުރަން. އޭރުންނެއް ނޫންތޯ އަޅުގަނޑުމެންނަށް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ؟ އާދެ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ އަޅުގަނޑުމެންނަށް އިތުރަށް ތަރައްގީ ކުރެވޭނީ، ދިވެހިރާއްޖޭގަ ޒަމާނީ ވަސީލަތްތައް ގިނަކޮށްގެން. ހަމަ އެހެންމެ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކަށް ވެސް ހަމަހަމަކަމާއެކު އެ ފަރުވާތައް ލިބިގެން، އިންސާނީ ވަސީލަތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަވެގެން، ދިވެހި ޑޮކްޓަރުންނާ ނަރުހުން މިތާ އުފެދިގެން ގިނަވެގެން، ހަމަ އެހެންމެ ތަފާސް ހިސާބުތައް ރައްކާ ކުރެވިގެން. އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ ކުއްޖެއްގެ ވެސް އަޒުމަކަށް މިއަދު ވާންވީ، ގައުމަށް ކޮންމެ ރޮނގަކުން، ސިއްހީ ރޮނގުން ކަމުގަ ވިޔަސް، ތައުލީމީ ރޮނގުން ކަމުގަ ވިޔަސް، ކޮށްދެވެން ހުރި ހުރިހާ ޚިދުމަތެއް ކޮށްދިނުން. އެހެންކަމުން ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ވަޠަން އެދޭ ގޮތަށް ދަމާހޭ ހެޔޮ ހިތުން މި ޖާނުދޭން، ވަޠަންގެ އާ ޒުވާނުންނޭ ފަށާށޭ އަދު އިޖާބަދޭން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.